Where's the connect the monitor? ކުޑަކޮށް ފަސޭހަވޭތޯ އެބަ މަޑުމަޑުން، ކުޑަކޮށް ފަސޭހަވޭތޯ؟ އޯކޭ، ހަމަޖެހިލަ. Yeah, can remove. Remove the lid. Cannulation. Thank you. Can, can. Taking it, okay, just, yeah. And put the plaster. Just relax, you'll be fine. މޭގަ ރިއްސައިގެން އެމަޖެންސީ ރޫމަށް ގެންނަ ޕޭޝަންޓުންގެ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ޔަގީން ކުރަން ބޭނުންވަނީ ހާޓް އެޓޭކެއްތޯ ނޫންތޯ. އެއީ ހާޓް އެޓޭކެއް ވެއްޖިއްޔާ އެއީ ފުރާނައަށް ގެއްލުން ހުރި ކަމަކަށް ވާނެތީވެ. އެގޮތުން މިގެނައި ޕޭޝަންޓްގެ ހުރި އަލާމާތްތަކު ތެރޭގަ މޭގަ ރިއްސުން، ނޭވާލާން އުނދަގޫވުން އަދި ވަރަށް ގަދައަށް ދާހިތްލުން ހުރި. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެމަޖެންސީ ރޫމް ޓީމްއިން އެންމެ ފުރަތަމަ ވެސް ހަދާލީ އީސީޖީއަކާ ލޭގެ ހާއްސަ ޓެސްޓްތަކެއް. އީސީޖީ އަދި ޓެސްޓްތަކުން ވެސް ދެއްކީ ޕޭޝަންޓަށް ވަނީ ހާޓް އެޓޭކެއް ޖެހިފަ ކަމުގަ. އެހެންވީމަ ވަގުތުން އޮންކޯލްގަ ހުރި ހިތުގެ ހާއްސަ ޑޮކްޓަރ، ކާޑިއޮލޮޖިސްޓް ޑޮކްޓަރ އާޝީޝަށް ގުޅާލައިގެން ޑޮކްޓަރ ދުރުވެ ހަދާލީ އެކޯއެއް. އެކޯ ހަދާލުމަށްފަހު މިހާރު މިވަނީ ޕޭޝަންޓް ކެތްލެބްއަށް ޝިފްޓް ކުރުމުގެ މަސައްކަތް ފެށިފަ. ކެތްލެބްއަށް ގެންގޮސް ހަދާލާނީ އެންޖިއޯގްރާމެއް. އޭގެން އެނގޭނެ ހިތުގެ މައި ލޭހޮޅިތައް ކިހާ ވަރަކަށްތޯ ބެދިފަ ހުރީ އަދި ކޮން ލޭހޮޅިތަކެއްތޯ ބެދިފަ ހުރީ ވެސް. Just relax, huh? But it's somebody was just, but it's okay. Do we have some blood samples or something? Put it on the heart. Medicine, drug, so it will have a small pinprick sensation only. So don't worry, and it will make you pain free afterwards. Okay, relax, take a deep breath. Don't look here, you can focus on the screen. Okay? Yeah. We need a wire. Yeah. Put the wire. Naveen, can you make the screen bigger? Is it clear? Okay. Next view. The patient we received from emergency actually has a heart attack. We confirmed it at your angiogram. އެމަޖެންސީ ރޫމުން ގެނެވުނު ބަލިމީހާގެ އެންޖިއޯގްރާމެއް ހެދުމުން މިވަނީ ހާޓް އެޓޭކެއް ޖެހިފަވާކަން ޔަގީންވެފަ. މިހެދުނު އެންޖިއޯގްރަފީއިން މި ބަލަނީ ބަލިމީހާގެ ހިތުގެ މަސްގަނޑަށް ލޭ އަދި ލޭގެ ޒަރީއާއިން އޮކްސިޖަން ފޯރުކޮށްދޭ ކުދި ލޭހޮޅި ނުވަތަ ކޮރޮނަރީ އާޓަރީސްގެ ހާލަތު. މި ޓެސްޓު ހެދިގެން މިދަނީ އަތުގަ އިންނަ ވިންދު ޖަހާ ލޭހޮޅިއަކުން ނަރެއް އަދި ކެތީޓާއެއް ލައްވައިގެން. އެ ކެތީޓާގެ ކޮޅު ހިތުގެ މައި ލޭހޮޅި ތެރެއަށް ކުރިއަށް ކޮރޮނަރީ އާޓަރީސް ފެށޭ ހިސާބަށް ގެންގޮސް، އޭގެ ތެރެއަށް ޑައިއެއް ދޫކޮށްލައިގެން. ބައެއްފަހަރު މި ޓެސްޓު ހެދުމަށް އަތުގެ ލޭހޮޅީގެ ބަދަލުގަ އުކުޅުވަޅުގަ އިންނަ ލޭހޮޅިއެއްވެސް ބޭނުން ކުރެވޭ. މި ޑައި ފޮނުވާލުމުން ކެތްލެބްގަ އިންނަ މެޝިނަކުން ހާއްސަ އެކްސްރޭތަކެއް ނެގިގެންދޭ. މީގެން ހިތުގެ ކޮރޮނަރީ އާޓަރީސްގެ އެއްވެސް ހިސާބެއްގަ ބެދުމެއް ވޭތޯ ބަލާ، އެ ބެދުމަކީ ނިސްބަތުން ކިހާ ބޮޑު ބެދުމެއްތޯ، ބެދިފަ ހުރި ދިގުމިނާ އަދި ކިތައް ލޭހޮޅިތޯ ބެދިފައިވަނީ ޔަގީން ކުރެވޭ. މިއަދު މި ބެލުނު ބަލިމީހާގެ ކޮރޮނަރީ އާޓަރީގަ ގަނޑު ލޭކޮޅެއް އުފެދުމުގެ ސަބަބުން މިވަނީ 100%އަށް ބެދިފަ. އެންޖިއޯގްރާމްގެ ޒަރީއާއިން އެނގެން ދިޔަ ކަންކަން އާއިލާއާ ހިއްސާކުރުމަށްފަހު، ބަލިމީހާގެ ފަރުވާ އިތުރަށް ކުރިއަށް ގެންދެވިގެން ދާނެ. އެންޖިއޯގްރާމުން ފެނުނު ކަންކަން އާއިލާއާ ހިއްސާކޮށް، ކޮރޮނަރީ އާޓަރީގަ ގަނޑު ލޭކޮޅެއް އުފެދި، އެ ހޮޅި 100%އަށް ބްލޮކް ވެފައިކަން މިވަނީ ދެންމެ ކިޔާދީފަ. އަދި އެއަށްފަހު ފަރުވާގެ ގޮތުން އެ ބެދިފަ ހުރި ތަން އަލުން ހުޅުވާލުމަށް ކުރާ މަސައްކަތުގެ ތެރޭގަ އެންޖިއޯޕްލާސްޓީއޭ ނަމަކަށް ކިޔާ ކަމެއް ކުރުމަށް މިވަނީ ނިންމާފަ. މިހާރު ބިއްދޮށުން މި ފެންނަނީ ޑޮކްޓަރ އަޝިޝް އެންޖިއޯޕްލާސްޓީ ހެދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާތަން. އެންޖިއޯޕްލާސްޓީ ހެދުމަށްވެސް އެންޖިއޯގްރަފީއެކޭ އެއްފަދައިން އަތުގެ ވިންދު ޖަހާ ހޮޅިއެއް ތެރެއިން ނަރެއް ވައްދާ، އޭގެ މަތިން ކެތީޓާއެއް ފޮނުވާ، ކެތީޓާގެ ކޮޅު ހިތުގެ ކޮރޮނަރީ އާޓަރީ ފެށޭ ހިސާބަށް ގެންގޮސް، ބެދިފަވާ އާޓަރީ ތެރެއަށް ބެލޫނެއް ފޮނުވާ، އެ ލޭހޮޅި ފުޅާ ކުރުމުގެ މަސައްކަތް މި ކުރަނީ. މި ބެލޫންގެ ސައިޒްގެ ފުޅާމިނުގަ މި ހުންނަނީ 1 މިލިމީޓަރު ނުވަތަ 2 މިލިމީޓަރު. ބެދިފަ ހުރި ލޭހޮޅި ތެރެއަށް އެ ބެލޫން ލައްވާފަ، އެ ބެލޫން ފުއްޕާލައިގެން އެ ހޮޅި ހުޅުވާލަނީ. އެ ލޭހޮޅި ހުޅުވާލުމަށްފަހު އިތުރަށް ބެދުނަ ނުދިނުމަށް އެތަނަށް މި ލައްވަނީ ހާއްސަ ނަރެއް ބޭނުންކޮށްގެން ހެދިފަވާ ސްޓެންޓެއް. ސްޓެންޓް ލައްވަންޖެހޭ ހިސާބަށް ލައްވާ އޭތި ރީތިކޮށް ހުޅުވާލުމަށްފަހު ދެން މި ޗެކް ކުރަނީ އެ ލޭހޮޅި ތެރޭގަ ރަނގަޅަށް ލޭ ދައުރުވޭތޯ. މިހާރު އަހަރެމެން ބޭނުންކުރާ މި ސްޓެންޓްތަކަކީ އޭގައި ބޭހުގެ މާއްދާތަކެއްވެސް އެކުލެވޭ ސްޓެންޓްތަކެއް. އޭގެ މައިގަނޑު ބޭނުމަކީ ލޭހޮޅި އަލުން ބެދުން ކުޑަކޮށް، ލޭހޮޅީގައި ގަނޑުލޭ އުފެދުމުގެ ފުރުސަތު ކުޑަކޮށްދިނުން. އެންޖިއޯޕްލާސްޓީ ހެދުމަށްފަހު ލޭ ދިޔާކުރާ ބޭސް އަހަރެމެން ބަލިމީހާއަށް ދޭނަން. މީގެ ބޭނުމަކީ ސްޓެންޓް ލެއްވިފަ ހުރި ތަންތަނުގަ އަލުން ގަނޑުލޭ އުފެދި، ބެދުމުގެ ފުރުސަތު ހަނިކޮށްދިނުން. އެންޖިއޯޕްލާސްޓީ ހެދުމަށްފަހު ބަލިމީހާގެ ހިތުގެ ހިނގުން ރަނގަޅުތޯ ބަލާ ޔަގީންކުރުމަށްފަހު، ދެން ބަދަލުކުރެވޭނީ ހިތުގެ ބަލިމީހުންނަށް ހާއްސަ ކުރެވިފައިވާ ކާޑިއެކް ކެއާ ޔުނިޓް، ސީސީޔޫއަށް. އެތަނުގައި ބަލިމީހާއަށް ހާއްސަ ކުރެވިގެން ފަރުވާ ދިނުމަށްފަހު، ބަލިމީހާ ގެޔަށް ފޮނުވާލެވޭނެ. އާއްމުގޮތެއްގައި އެންޖިއޯޕްލާސްޓީ ހެދޭ ފަރާތެއްގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް ބަދަލުތަކެއް ގެންނަން ޖެހޭ. އެގޮތުން ކަސްރަތުކޮށް، ކެއުންބުއިމުގެ ވައްޓަފާޅި އަދި ޑޮކްޓަރުން ދޭ ބޭސް ދިގު މުއްދަތަކަށް ބޭނުން ކުރަން ޖެހޭ. ބައެއްފަހަރު ދާއިމަށް އެ ބޭސް ކާންޖެހޭ ހާލަތްތައްވެސް އާދޭ. އަހަރެމެންގެ މި ކޭސްގެ ނަސީބު ރަނގަޅުކަމުން ހުރީ އެންމެ ލޭހޮޅިއެއް ބެދިފަ. އެހެންކަމުން އެންޖިއޯޕްލާސްޓީގެ ޒަރިއްޔާއިން ބަލިމީހާގެ ހާލަތު އެއްކޮށް ރަނގަޅު ކުރުމުގެ ފުރުސަތު ލިބިގެން ދިޔަ. ނަމަވެސް ބައެއްފަހަރު އަހަރެމެން ކައިރިން ހާޓް އެޓޭކް ޖެހިގެން ގެނެވޭ ބަލިމީހުންނަށް ބަލީގެ އަސަރު މިއަށްވުރެ ބޮޑަށް ކޮށްފަ ހުންނަތަން ފާހަގަކުރެވޭ. އެގޮތުން ކޮރޮނަރީ އާޓަރީގަ މައި ލޭހޮޅި ބެދިފައި ހުރުން ނޫނީ ގިނަ ލޭހޮޅިތަކެއް ބޮޑު މިންވަރަކަށް ބެދިފައި ހުރުން. އޭގެ ތެރޭގަ ހާއްސަކޮށް ހަކުރު ބަލި ހުންނަ ފަރާތްތަކާ ލޭމައްޗަށްދާ ފަރާތްތައް ހިމެނޭ. މިދެންނެވި ގޮތަށް ބޮޑުކޮށް ލޭހޮޅިތައް ބެދިފައިވާ ފަރާތްތައް އެންޖިއޯޕްލާސްޓީއަށް ވުރެން ފަރުވާ ދިނުމުގަ ބައިޕާސް ސަރޖަރީ މާ ކާމިޔާބު ކަމަށް ފާހަގަކުރެވޭ. ދެން ފެނިގެންދާނީ އެންޖިއޯޕްލާސްޓީން ފަރުވާ ނުދެވޭ ކޭސްތައް އަހަރެމެންގެ ހިތުގެ އޮޕަރޭޝަން ކުރާ ޓީމްގެ މެމްބަރުން ފަރުވާ ދިނުމުގަ ކުރިއަށް ގެންދާ ގޮތް. At ADK Hospital here in Male, we are the first and the only hospital in the country. ރާއްޖޭގަ އެއް ހޮސްޕިޓަލަކުން ހިތުގެ މެޑިކަލް އަދި ސަރޖިކަލް ބަލިތަކަށް ފަރުވާދެވޭ ފުރަތަމަ އަދި ހަމައެކަނި ހޮސްޕިޓަލަކީ އޭޑީކޭ ހޮސްޕިޓަލް. ހާއްސަކޮށް ހިތުގެ އޮޕަރޭޝަންތައް ކުރެވެން މިވަގުތު ހުރީ މި ހޮސްޕިޓަލްގަ. އަޅުގަނޑުމެން މި ހިދުމަތް ފޯރުކޮށްދެނީ ހާޓް ޓީމެއް ގޮތުގަ، ކާޑިއޮލޮޖިސްޓުންނާ، ކާޑިއޯތޮރަސިކް ސަރޖަނުންނާ، އެނެސްތެޓިސްޓުންނާ، ޕަރފިއުޝަނިސްޓުން އަދި ހާއްސަ ނަރުހުން ބައިވެރިވެގެން. މިގޮތުން މިހާރު ފަރުވާދެވެމުން އެދާ ފަރާތަކީ މީގެ ދުވަސްކޮޅެއް ކުރިން ހާޓްއެޓޭކެއް ޖެހިގެން އެމަޖެންސީ ރޫމަށް ގެނައި ފަރާތެއް. އޭނާޔަކީ 45 އަހަރުގެ ހަކުރުބަލި ހުންނަ އަދި ދުންފަތުގެ އިސްތިއުމާލު ކުރާ ޒުވާނެއް. އެންމެ ފުރަތަމަ ކާޑިއޮލޮޖިސްޓުން ހިތުގެ އެންޖިއޯގްރާމުން ހެދުމުން އެނގުނީ އޭނާގެ ހިތުގެ މައި ލޭހޮޅި ވަނީ ވަރަށް ބޮޑަށް ބެދިފަކަން. އެހެންވީމަ މިހާރު މި ޖެހެނީ ހިތުގެ ބައިޕާސް ސަރޖަރީއެއް ހަދަން. އޭގެ މާނަޔަކީ މޭ ފެޅުމަށްފަހު ހިތުގެ ލޭހޮޅިތަކުގައި ބެދިފަ ހުރި ތަންކޮޅު ބައިޕާސް ވާގޮތަށް އިތުރު ލޭހޮޅިއެއް ގުޅާލުމަށް. މިގޮތުން ބައިޕާސް ކުރުމަށް ގްރާފްޓް ކުރަނީ ނުވަތަ ނަގަނީ އާއްމުގޮތެއްގަ ފައިގެ ލޭހޮޅިއެއް، މޭކަށިގަނޑު ދަށުގައި އިންނަ ލޭހޮޅިއެއް ނުވަތަ އަތުގެ ލޭހޮޅިއެއް. މި ލޭހޮޅި ބޭނުންކޮށްގެން ހިތުގެ ކޮރޮނަރީ އާޓަރީގަ ބެދިފައި އިން ހިސާބުގެ ކުރިޔާއި ފަހަތް ގުޅުވާދެވޭ. މިގޮތަށް ގުޅާލަ ދިނުމުން ލޭ ނުލިބުމުގެ ސަބަބުން ހިތުގެ ބަލިވެފައިވާ މަސްގަނޑަށް އަލުން ލޭ އަދި ލޭގެ ޒަރީއާއިން އޮކްސިޖަން ފޯރުކޮށްދެވޭ. މީގެ ސަބަބުން ކުރިއެކޭ އެއްގޮތަށް ހިތުގެ މަސައްކަތް ކުރުމަށް މަގުފަހިވެގެންދޭ. މިހާރު މި ފެންނަ ޕޭޝަންޓުގެ ހަތަރު ގްރާފްޓެއް ވަނީ ކާމިޔާބުކޮށް ހެދިފަ. ސަރޖަރީއަށްފަހު ބަލިމީހާ ދެން ބަދަލު ކުރެވޭނީ ބަލިމީހާއަށް ހާއްސަ ކުރެވިފައިވާ ކާޑިއެކް ކެއާ ޔުނިޓަށް، ސީސީޔޫއަށް. އެތަނުގަ ބަލިމީހާއަށް ހާއްސަ ކުރެވިގެން ފަރުވާދެމުން ދާނެ. ސީސީޔޫގެ ފުރަތަމަ 4 ގަޑިއިރު ނުވަތަ 6 ގަޑިއިރު ބަލިމީހާގެ ނޭވާލުން ކުރިއަށް ގެންދާނީ މެޝިންގެ އެހީގަ އަދި އޮންނާނީ ނިންދަވާފަ. އޭގެ ފަހުން ގާތްގަނޑަކަށް 6 ގަޑިއިރު ފަހުން ޕޭޝަންޓް ނިދިން ހޭލައްވާލެވޭނެ އަދި ނޭވާލުން ރަނގަޅު ނަމަ މެޝިނުން ނެގޭނެ. މިއަށްފަހު ބަލިމީހާގެ ހާލަތު ސްޓޭބަލް ވުމުން ބަލިމީހާ ވޯޑަށް ބަދަލު ކުރެވިގެންދާނެ. އަދި ވޯޑަށް ބަދަލުކުރާތާ 5 ދުވަހާ 7 ދުވަހުގެ ތެރޭގަ ބަލިމީހާ ރަނގަޅުވެ ގެޔަށް ދިއުމަށް ދޫކޮށްލެވޭނެ. Hello. The surgery went very well. Patient is doing good. You will be able to see him after some time. ހުރިހާ ކަމެއް ދިޔަ ވަރަށް ރަނގަޅަށް. އާސްކް އޭޑީކޭގެ ފުރަތަމަ ސީޒަންގެ ހުރިހާ ޕްރޮގްރާމްތަކަކީ ވެސް ތިބޭފުޅުންނަށް އަގުހުރި މައުލޫމާތުކޮޅެއް ލިބި، މައުލޫމާތުގެ ހަޒާނާ މުއްސަނދިވެގެން ދިޔަ ޕްރޮގްރާމްތަކަކަށް ވީކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އާސްކް އޭޑީކޭގެ ދެވަނަ ސީޒަން ވެސް ވެގެންދާނީ ސިއްހީ ދާއިރާގެ ތަފާތު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ގެނެސްދެވޭނެ ޕްރޮގްރާމްތަކަކަށް. މި ސީޒަން ނިންމާލާފަ ދެވަނަ ސީޒަނަށް ދައުވަތު ދެމުން އަޅުގަނޑު ވަކިވެލަން. ބާއްޖަވެރި އަމާން ދުވަސްތަކަކަށް އެދެން. ވައްސަލާމް އަލައިކުމް.